뭐야? 안녕하세요, 인버글 TV입니다. 따라. 자, 갑자기 주시랑 플레이 해야겠네요. 자, 빨리 하죠. 응? 채팅창. 잠깐만. 아니야, 채팅. 뭐야? 빨리 하자. 야이! 오프라인 꺼졌다. 게임 나갔다. 이거는 저 혼자 할게요. 갑자기. 갓. 공격력이 안 나오는데. 위험했겠지. 버저비터 뭐하리? 얘들아! 아니 이거 한 개라도 먹는 게 어디야? 이거 할까? 응? 누가 우리한테 까버렸어. 왜? 응, 왜 그리 싸워? 기가 막히겠다. 저기선 데리리 옆포고 한국지로 닮은 중원이야. 조져봐. 조져서. 자, 게임을 시작하지. 자, 그리프가 또 데리를 잡았네. 내가 나한테 잡혀먹고 대머리 딱 어디 있는데? 잠깐만, 칼리다. 여기 삼겹살 먹고 있어. 내가 하겠니? 방해됐네. 어떡해. 저도 숙주 걸려야지. 나 팸이 따지면 좋겠다. 나 근데 진짜 무과금이지. 내가 선택해서 무과금이거든. 야, 깰게, 이거. 대리?
오토인 그렇게 하면 안 돼. 오토인 안 되는 거야. 오토인 안 돼. 위에 있었어, 위에. 거기 있겠니? 이거 한심하다. 야, 오토 했으면 되겠니? 아이, 무적. 아, 뭐야, 이거. 미쳤네. 이거 가져볼게. 내려갈게. 한 대 치고 와. 이게 뭐 운명의 장난이야. 이게 뭐 운명의 장난이야. 아, 화나네. 레온이다. 이번에 괜찮은 움직이잖아. 망했다. 잠깐만. 아니, 직선이 이렇게 됐네. 망했다. 직선이 되네. 내가 있잖아. 야, 뭐야. 중심싸움이야. 어우, 중심싸움. 야, 우리 친구 데려왔다. 대리 이거 빠졌고, 대리는 빠졌고, 위에 우리가 중심 작업했어. 중화대 작업하면 뭐다? 우리는 싸움만 이긴 거다. 여기 친구는 거 뭐가 있네? 아닌가? 부시체크 하는 건가? 싸운다. 우리를 뛰자. 뭐야, 이 나한테 오는 거야. 제가 제 목적은 트로피를 올리는 게 아니에요, 솔직히. 이거 업그레이드. 계속 트로피 하고 있는데. 원래 콘텐츠 없고 그냥 플레이하는 게 아니에요. 그러면 유저로 해야지. 파이터니? 있고, 감사. 이걸 내가 생산할게. 나 공정전이야. 공정전. 야이씨! 이 안 먹어? 진짜 안 먹어? 바보! 뭐야 이거? 먹어? 필링도 깔아서 때리지. 비다. 망했다. 빨리 왜 먹을 뭐야, 끝이 아니야? 타깃이야, 밑에? 타깃이네. 뭐였니?
오케이. 바꿔버렸다, 바꿔. 야. 힘들어. 자, 건너갈게요. 뭐노? 자, 맞춰보세요. 자, 배그로 돌았습니다. 배그. 배틀그라운드. 숨 막혀. 배틀그라운드 갈게 그라운드. 자, 여러분, 제가 최애 모드가 뭐라고 생각하세요? 이래가 아니에요. 이베 클래식 모드는 노고 어디 갔지? 여기 있다. 헤비 머신건. 갓비 머신건 제일 좋아. 갓비 머신건. 갓비 머신건 제일 좋아요. 진짜 이거. RPG. 갓PG. 갓PG 파츠 파스트. 옛날 생각난다. 그때는 30킬 찍고 막 40킬도 막 때리고 그랬었는데. 그리고 제가 왜 초록색으로 생겼냐면 자, 딜리슈트. 일종의 딜리슈트예요. 딜리슈트인데 딜리슈트 없어도 되죠, 이러면은. 초록까지 바뀌어서 그냥 멋냈어요. 뭐 바지는 멋이고 그리고 상의는 일테다. 길리다. We will be taking off soon. Be prepared. 망했네. 홍구의 주먹질. 이 하늘점은 애들을 부활시킬 수 있고요. 망했다. 다행이다. 수달 잠깐만. 수달 영상. 영상 나 뭔지 알겠다. 2003년도 태어난 거. 진짜 무서웠어 아까 전에. 이거다. 한 명도 없어? 아싸, 우린 좋지. 자연스럽게. 한 명은 아닌가? 한 명만 다른 사람인가? 발소리 뭐야? 우리 팀인가? 설마 다른데 가있어. 나를 배신했어. 내가 너희들을 우리 인도에 보는데 여기다 내가 여기에 인도를 해줬는데 내 위에서 장난을 쳤어. 쓰지 말라고. 오베씨 도시다. 에임봇이 나온 것 같고. 야, 그런 거 쓰면 되겠니? 망했다. 듀오다. 허이. M79? M79도 나쁘긴 하죠. 잠깐 내가 12개를 쓴 거야. 가지고. 뭐야? 에임인가? 에임봇인가? 핵이요? 핵은 아니야. 이거는.
얘들 어디 쓰는 거야? 나 좀 가르쳐줘. 저기야? 오야. 팀킬러야? 문이 어디 있어? 여기 있다. AKM. 에캠 소리. AKM 소리. 뭐야 이거는? M79? PP19? 아 PP19도 나쁘진 않죠. PG 좋겠다. PG. 뭐야 이 총이 아닌가 봐. 수달. 네. 개꿀. 총알할게요. 이거는 나도 갑바를 있긴 있어야 되는데 나 뚝배가 없어. 사람 아닌가 보다. 뭐야 이거? 잠깐 원은 다 이따가 뛰어야 하는데요. 시간도 1분 정도면 남았으니까 2분. 1불이라 늑쟁불이라 그냥 쭉 가면 돼. 이거는 위급 상황이 좀. 카페에 사람이 들어오는 카페. 경찰서인가 여기? 경찰서? 이렇게 뚝배. 차량 수리 키트는 필요는 없는 것 같고 대충 내도 괜찮긴 하죠. 하지만 지금 제가 내도스에 이렇게 끼고 있기 때문에 저는 버리지 않는 구상 개꿀. 내가 왜 쓴 거야? 5턴이 없는데. 마음속으로 이렇게 말하지 마세요. 그렇게 이상한데 막 쐈으니까 5턴이 없지. 이렇게 5턴이 없는데. 여기는 내가 왜 온 거야? 지금 사람인 것 같기도 하고. 뭐야, 씨, 나 혼자 있는 거야? 그런 거야? 잠깐만. 문답파밍이다, 문닫고 하는 거. 슈퍼무기 주문상자가 나왔더라? 뭐야, 얘 여기 왜 있는 거야? 핵이야? 아니, 핵은 아니야. 핵이! 잠깐만, 깼다. 이게 내가 파밍했던 데고, 아까 전에. 제가 아까는 킬했던 장소였죠? PP19 없다. 총알 없다. 잠깐만, 내가 이상한 총을 받는 것 같은데? 좋겠다. 한번 쏴보죠. 이게 뭔지도 한번. 이거? 이거 말이야? 이거 판처 파스타 아니야? 이거 필수인데? 이거 뭐야? 내가 니는 권총.
응? 이 건드리는 것이다. 권총기. 이렇게 말하지 말고. 여기 없고. 여기 위층에 있었던 데 있었지? 있었던 게 있었. 홀준을 가져가야 돼. 2급상하게 저 갈아서 끼우면 되니까. 총알이. 레드. 위에 올라갈까? 안 되네. 응? 동영상 찍고 있다. 왜 어쩔래? 이배율? 스탄도 괜찮은데. P19. 그거하고 같은 팀 하자. 아빠. 같은 팀 하자. 배그? 진짜. 여기 하자. 안 돼. 하지마. 너 사플 안 들려. 너 때문에 사플 안 돼요. 사운드 플레이. 다른 데 가서 해. 뭐야? 쟤도 죽었다? 나 혼자 있는 세상. 나 혼자 있는 세상. 일본님은 여기 있는 거야? 저기 슈모 있는데. 네, 슈모 먹으러 가자. 슈모. 저기다가 저기 해놓고 슈모를 먹으러 갑시다. 슈모를 먹으러 갑시다. 슈모를 먹으러 갑시다. 슈모를 삼키러 먹으러 갑시다. 얘가 70충분히 저기 갈 수 있어. 잠깐 우리 떠나가야 한다. 이건 우리 집 끝. 집이랑 같은 종이야. 이쪽에 있는 애들은 강북은 여기 강북은 그쵸, 강북이라 써진대. 강북이랑 병원은 이쪽이 병원이거든요. 요쪽이 병원이고 요게 병원이에요. 제가 이거 쳐놓은 데가 이쪽이 병원이에요. 안전하게. 이쪽이 병원인데 이쪽에 병원에 있는 사람 다 내려올 수밖에 없거든요. 왜냐면은 호칭키로 가서 일단 중앙을 먹는 게 빠르기 때문에, 아니면 로종을 먹거나 여기 로종이나 스쿨을 먹고 중앙에서 이 슈퍼무기 상자 여기서 삼가방 이거 다 나오기 때문에 여기서 그게 나오기를 기다리는 것도 나쁘지 않은 선택을 할 거고, 일단 4명 다 강남으로 내려올 거야. 여기 공정지대 강남으로 내려올 거긴 하고, 강북구로 내려올 거나. 나 무서운데 여기에 있는 애들이 원쪽이 잡히겠다 하고 딱 내리면 우리 그냥 멘붕 상태거든요. 멘탈 박살. 네, 한 번 더 누르세요. 바로 클럽 들어갈 거예요. 만약 자기장이야 여기. 야, 무서워. 그것 때문에 나는 애들이 다들 하이스쿨 다 닦아야 되잖아. 우리밖에 안 남은 거야? (3번님은) 죽었고 4번님은 팀 나갔고. 빨리. 발음이 제대로 안 된다면 죄송해요. 지금 제가 코막힌 상태에 있어서. 자동차요? 오케이. 자동차보다 바퀴빌런. 바퀴맨. 바퀴만 터뜨리고 다녀요. 바퀴빌런. 템은 쓰레기고. 안 먹어. 잠깐만. 망했다. 힘내서 무서운데. 방탄을 뽑아가지고
그냥 쫄리지 않고. 왜 이렇게 무섭지? 가까이서 때려야지. 아, 지금 가까이서 때리면은 저기 집에 있을 수도 있잖아요. 저기에 갑자기 갑분싸되는 거예요. 그냥. 아, 무서워. 나 때리지 마. 여기 밑에 몰라 밑에. 내려 그냥. 진짜 안 나오셨네. 그거라고 하니까 없어? 오케이, 헬파티 개파티. 붕대 껴야겠죠? 홀 좀. 템이 없네. 망했네. 랄랄라. 여긴 템이. 저기도 있으려나? 저기 있으면 그 갑분싸인데? 쭉 내려와서 우리를 두는데. RPG? 이거 판처 아니야? 맛있다. 여기는 가야겠죠? 아무래도 저기는 가야 될 거예요. 이쪽은 가야 될 것 같고. 쭉 내려오면 안 되니까. 뭐야, 쟤는 왜 저기 갔어? 아, 내 차 타고 갔네. 아, 우리 없나. 에이, 어떻게 가냐. 아, 맞다. 저기 자동차 있겠지. 하지만 제가 자동차를 끌고 왔다면? 자, 1번. 제가 자동차를 안 끌고 왔다. 2번. 제가 자동차를 다른 자동차를 끌고 왔다. 난 2번이 희망의 상황이었어. 안 믿겠습니다. 그냥. 에이너스. 갔지. 빨리 왔네, 이게. 빨리 가야 돼. 100m야. 100m 안에 갈 수 있을까? 엄마가 오렌지를 깎아주셨네요. 어떡하니. 난 망했어. 나 홀레이드 시세야. 애들이 나와가지고 딱 두다다다. 다구리 맞고 나 혼자 맞고 나만 억울한 일이 생기면 어떡해? 억울한 일. 지영군 온다. 방탄자 끌고 왔구나. 고마워, 빨리 가자. 어차피 우리는 원하는 있잖아. 좋았다. 1
뭐야? 로딩이 된 거야? 멈춰, 멈춰, 멈춰. 멈춰. 우리 저기로 가야 돼. 우리 저기로 가야 된다고. 엄마, 저거 TV 음량 좀 줄여주시죠. TV 음량. 무슨 방송인지 모르겠지만. 여긴 왜 온 거야? 난 BRDM을 타고 올 거야. BRDM! 수영용 자동차, 업글된 자동차, 고난이도 BRDM, cut all the end. 여기 어딨어? 저기 있다. BRDM, BRDM, 어디. 그럼 난 저기 타야지. 이거 속도 느리거든요? 이게 밀카예요? 속도 느려요, 이거. 이게. 막니? 야, 아, 맞다, 씨. 이거 그냥 막 싸봤자 소용이 없어요. 내구도가 미쳤거든요, 마크로 따지면 다 고가요. 20개 정도 있어요. 혈당 분석에 에미사고 있잖아요. 그건 200발 정도 갈게 해야 돼요. 내 BRDM. 엄마, 응. 나 보금 먹은 이템이야. 와, 좋겠다. 쟤는 MT 막 14도 있고. 응? 니마 이렇게 하는 좋냐? 응? 나 망했다고 포칭기 있잖아. 바이바이. 자살. 네, 여기까지 하도록 하겠습니다.